안녕하세요. 금호동에서 살고 있는 약수왕 김정입니다. 반갑습니다. 그 선생님 손님 보실 때 최고령 손님은 몇 살이셨어요? 손님? 네. 손님은 최고령. 내 인테 직접 방문하신 네네. 분은 85세. 와. 그런 분들은 뭐 여쭤보세요? 85세 분이 오셨는데 네. 뭘 물어보는지 알아? 원래. 다시? 애정운을 물으시죠. 와우. 진짜 나도 진짜 너무 깜짝 놀란 거야. 아, 진짜. 근데 손녀뻘이잖아. 네네네. 뭐 따지고 놓고 네네네. 보면. 근데 서슴없이 거침없이 그 애정 얘기를 하는데 진짜 내가 어떤 답변을 해줘야 될까. 진짜 난감할 때가 있었어. 진짜. 진짜. 근데 그 최고령이 85세였잖아. 네네네. 근데 72세, 74세 할머니들도 많이 오시고 할아버지들도 오시고. 아, 그래요. 그래서 제가 오늘 연세가 좀 있으신 분을 한번 가져와 봤어요. 이분 말년은 어떤지 한번 봐주세요. 별로 안 놀래. 그 할아버지 때문에. 그래요? 다른 분은 놀래질 않아. 그럼 사전 불러드려 볼게요. 이분은 잠시만요. 45년생이에요. 45년? 설마 애정문 봐달라는 건 아니지? 그런 건 아니에요. 그냥 말년에 이분이 어떻게 되실지. 애정문. 보이시면 말씀해 네. 주세요. 연세에 비해서는 건강하신 분이고. 그래요? 자기 몸 네. 건강 관리, 건강 체크 이런 거를 잘 하시는 분으로 보이거든. 네네. 이제 보이고 이제 하니까 연세에 비해서는 건강하시다 이제 보면 됐고. 그렇구나. 그리고 지금 홀로 계시는 거야? 이 사람이? 그렇게 보이세요? 지금 짝은 없는 걸로 보이거든. 맞아요. 짝은 계세요? 없는 걸로 보이고 네네. 홀로 계신다 이제 하는데. 네. 근데 왜요? 홀로 살고 있잖아, 그치? 네. 근데 여자를 만나시는 분이 있어. 애인이 있다는 말씀이세요? 그렇지, 그렇지. 진짜. 있어. 근데 왜 애인으로 남았을까요? 아니야, 같이 사는 거는 서로 간에 뭔가 같이 살 수 없는 환경에 그런, 처해 환경이 있구나. 처해 있는 것이지, 그치? 그래요? 뭐 싫고, 싫다, 뭐 나쁘다, 이거는 아닌 거 좋고, 환경적으로 같이 한 집에 살 수 없는 거겠지. 근데 여자가 있어. 그래요? 여자가 있고, 요 관계는 좀 오랫동안 왔는 걸로 보여. 올해라면 얼마? 10년 넘는 게 오래 거지, 그치? 그렇구나. 한 사람이 이렇게 비쳐. 그렇구나. 나이, 연하지만, 키가 요렇게 좀 작으신 분? 키가 좀 작으신, 그게 남자에 비해서는 작다 이거지, 그지? 키가 작으신 분, 같이 있는 걸로 보이거든? 그분이 보시면 깜짝 놀라는 거 아니에요? 이분 올해는 좀 어때요? 내 눈은 못 속인다. 이분 올해는 좀 어때요? 원래 괜찮아. 괜찮아요? 괜찮아. 뭔가 새로 시작하면은 올해 괜찮은 기운이 있을까요? 괜찮아. 큰 변함이 없으니까. 네네. 변함이 없으니까 괜찮다고 하는 거야. 변함이 없으니까. 달이 없으니까 괜찮다고 하는 거고. 그것도 큰 일이 없으니까 원래 운세가 좋다고 얘기하는 거고. 그래서 올 한 해를 이렇게 놓고 보면 올 한 해는 굳은 일이 없어. 굳은 일이 없다. 힘든 일이 없다. 굳은 일이 없다. 이래서 올 한 해는 괜찮다 이제 보면 되고. 근데 이 분이 얘기해도 되는지 모르겠다마는 왜 우리가
몸이 아파서 왜 병 치료를 하다가 돌아가시는 분이 있고, 며칠 이렇게 끙끙 앓다가 이렇게 돌아가시는 분이 있고, 갑자기 쇼크로 가시는 분이 있고, 뭐, 죽음의 길은 여러 가지의 길이 있잖아, 그치? 근데 이 사람은 몸이 아파서 병원에 가서 막 치료를 오랫동안 막 이렇게 해서 막 이렇게 병 치료를 하다가 돌아가시는 게 아니라, 이 사람은, 갑자기 돌아가시는 거지. 그런 걸 좀 조심해야 돼. 그러면은 혈압, 이제 쇼크, 뭐 이런 거 있잖아, 그치? 뭐 심근경색, 뭐 이런 거 있잖아, 그치? 그거로 해서 이제 저거 하시는 거지. 그쪽으로 건강 관리를 잘 해주시면 좋다, 이제 보면 되고. 이분이 그 일을 좀 오랫동안 쉬셨어요. 근데 올해 뭔가를 나오는데 그게 발판이 될까요? 그렇지. 앞으로요. 그럼 활동을 계속 하세요? 하지. 그럼 잘 돼요? 이 사람은 나쁘지는 않으니까. 뭐 한다고 해서 뭐 나쁘거나 뭐 구설이 오르거나 이런 거는 없으니까. 뭐 하시는 거는 좋은 거지. 그렇구나. 하시는 거는 잘 선택하셨지. 좋은 거지. 알겠습니다. 누군지 알려드릴게요. 이분은 옛날 그 배우예요. 배우. 임현식 선생님이라고. 이거 보시면 아실 거예요. 알지. 그쵸? 그분 모르신 분이 있나? 그러니까 모를 수. 아니 저도 아시는 분이어서 너무 나이티 나나? 근데 이분이 이제 최근에 이제 이거 나갈 때는 미우새에 나왔을 거예요. 미운 우리 새끼에 나와요. 미운 우리 새끼? 그거 드라마 찍는 거야? 아니요. 미운 우리 그거 봤잖아요. 막 미우새 막 누가 결혼할까 막 사주도 보고 했잖아요. 거기에 나오세요. 혼자 사세요. 그래서 거기 나와서 혼자의 이제 생활을 이렇게 보여주시는데 저는 깜짝 놀란 게 이분이 혼자 되신 지 한 20년 되셨거든요. 2004년에 아내가 사별을 했어요. 근데 저는 원래 이성도 여쭤보려고 했거든요. 근데 딱 선생님이 있다고 딱 말씀해 주셔가지고 그분하고는 이제 합치지는 않나 보네요, 평생. 안 합치지. 그냥 평생 이렇게 그렇지. 늙고 사는 거예요? 그렇지. 진짜요? 있어. 그렇게 내 눈은 못 속여. 하루 품는 사람은 볼 필요가 없으니까 안 보지, 그런 거는. 그런 거는 있다. 이거는 아니지, 그치? 그렇죠. 하루 품는 거는 그거는 있다고 말하면 안 되는 거야. 마음이 가고 자주 이제 마음이 가는 걸 보고 있다라고 얘기를 하는 거지. 이분이 활동을 되게 오랫동안 하셨어요. 그게 뭔가 본인의 의지 때문일까요? 아니면 그 환경 때문에 그랬을까요? 그냥 잠시 이제 건강 쪽으로 인해서 내가 봤을 때는 좀 쉬었는 걸로 보이는데 이 사람이 폐는 안 좋으니까 뭐 폐 쪽으로 뭐 안 좋아서 건강 쪽으로 뭐 해서 잠시 쉬었다 이제 볼 수가 있고 그리고 또 자식들이 있잖아, 그치? 자식 때문에 좀 뭔가 좀 신경 써야 될 부분이 있어서 이참 저참 해서 좀 쉬었던 것 같아, 내가 봤을 때는 뭐. 구설은 좀 없어요? 없어. 그런 거 없어. 조심해야 될 점은 아까 그거, 이제 그거는 이제 건강 체크를 그쪽으로 조금 더 집중적으로 좀 관리를 해주시는 게 좋지. 근데 난 너무 재밌었던 게 처음에 우리가 80몇 세 그분 말씀하시다가 이분 넘어왔는데 이분도 이성 얘기를 해주셔가지고 진짜 이 이성에 대해서는 진짜 100세 시대구나. 선생님은 어떠세요? 선생님은 왜 아무것도 안 하세요? 누가 나를 좋아해? 아니, 왜요? 선생님 항상 저한테 미모 자랑하시잖아요. 근데 있잖아, 솔직히 말해서 이게 선입견이 있어. 무당에 대한 말씀하시는 거죠? 그 선입견이 있다 보니까 나 스스로도 사람한테 다가가지를 못해. 진짜. 나 스스로가 사람한테 다가가지 못하고 그리고 모든 사람들이 일적으로 이렇게 만남을 갖다 보니까 일적인 부분에 내가 어긋나면 안 되고 실수를 하면 안 되잖아, 그치? 그렇기 때문에 일은 일로 이제 딱 시작이 되면 일로 끝나는 것이니까 거기에서 한 번도 뭐 그렇게 확심을 품어보거나 뭐 마음을 가져보거나 그런 거는 없었는데 근데 내 마음속에 요 정신적으로의
이 박혀 있는 것이 선입견이야. 선입견이 있다 보니까 누가 나를 사람으로 보겠나? 에이. 누가 나를 여자로 보겠나? 에이. 이게 이제 내 스스로가 낙인을 찍어놨는 거거든. 좀 슬픈 얘기인데, 슬픈 얘기지, 슬픈 얘기고, 그거를 오랫동안 이제 그거를 끊어놓고 살다 보니까, 그냥 편하게 동생이면 동생, 뭐, 친구면 친구, 오빠면 오빠, 뭐, 이렇게만 이렇게 관계를 유지를 해가 와봤지, 뭐, 그 이상을 한 번도 내 머릿속에 생각을 안 해봤던 것 같아요. 선생님도 신년 운세 같은 건 보세요? 뭐 어디 가서 보세요? 봤어. 부산 가가지고 길거리에 그 철학하는데 가서 봤어. 그래서 이성은도 물어봤어요? 그래서 못 만나는데 왜 물어보세요? 그래도 나도 이제 좀 그리고 보셨어요? 원래 들어온대. 진짜. 둘 남자가 들어온대. 둘이나 들어온대. 둘이가 들어오는데 이 둘 남자를 놓고 중간에서 내가 주판을 놓는데 이 남자일까? 이 남자일까? 그 말만 들어도 너무 행복한. 말만 들어도 나타나면 기절하겠네. 진짜. 진심인 것 같아요. 알겠습니다. 그분들이 꼭 이걸 봤으면 좋겠네요. 근데 매일 기다려. 추운 날 온다 그랬는데 추운 날은 또 지나갔고. 그러니까 지금 좀 날씨가 좀 따뜻하니까 따뜻할 때 혼자 맨날 있잖아. 이러고 있어. 선생님의 사랑을 기응원해드리겠습니다. 나를 좀 이렇게 보호해줄 수 있는 사람이면 좋겠어. 알겠습니다. 네, 감사합니다. 네, 감사합니다.